어디에서나 그냥 바로바로 사용할 수 있고, 뭐 이거 지금 설치하는 건 한 3초면 되잖아요. 요거 꽂고 요거 꽂아서 그냥 사용하면 되니까 되게 간편해서 자주 쓰거든요. 특히 야외에서. 실내에서도 이걸 쓸 때도 있지만 주로 저는 야외에서 많이 씁니다. 그래서 주변에 소음이 엄청 시끄러운 곳에서 사용을 하더라도 제 목소리가 비교적 되게 또렷하게 들어가거든요. 거의 야외 나갈 때는 거의 필수품처럼 지금 이걸 쓰고 있어요. 만족도가 엄청 높거든요. 제가 만들어내는 야외에서 촬영하는 모든 영상의 녹음은 다 이거 클릭보이스 무선 핀 마이크로 지금까지 사용을 하고 있습니다. 이게 사용도 간편하지만 휴대가 되게 좋은 게 이렇게 하나씩 그냥 꽂으시면 돼요.